สวัสดีครับ สวัสดีพี่น้องป้องปายนะครับ ชาว YouTube ชาวเครื่องเสียงบ้านๆ ที่รักทุกท่านนะครับ เอามื้อนี้นะฮะ โอ้ ใส่เสื้อลายดอกมาเลยนะครับ ซ้อมเทศกาลสงกรานต์พี่น้อง เสื้อตัวนี้ก็งามอยู่นะฮะ ขอบคุณเพจ ฮิปโปออดิโอนะฮะ เพิ่นจัดให้นะครับ มีสกรีนข้างหลังนำอยู่นะครับ แนมบ่เห็นหรอกนะครับ ดวงดีครับ ดวงดีนะครับ เพิ่นจับสลากถืกตัว เสื้อแถม เสื้อแถมนะครับ โอเคนะครับ มื้อนี้สิพาพี่น้องนะครับ มาเบิ่งสายสัญญาณนะฮะ ที่ขึ้นชื่อลือชานะครับ นำเข้าจากต่างประเทศเด้ตัวนี้ จากประเทศเยอรมันนะครับ หลายท่านก็คงสิเคยได้ยินแล้วนะครับ ยี่ห้อนี้นะครับ กับสายสัญญาณนะครับ สายสัญญาณยี่ห้อซอมเมอร์นะครับ มันมีหลายรุ่นเด้พี่น้อง อันที่เฮามาเฮ็ดสายสัญญาณหรือว่าสายไมค์นะครับ ก็สิมีรุ่นซอมเมอร์สเตจ 22 นะครับ ใส่ละนะครับ เขาสิสกรีนไว้นะครับ ซอมเมอร์สเตจ 22 ตัวนี้นะครับเนาะ สายอยู่ไส นี่นะครับ สเตจ 22 นี่จะเป็นสายอ้วนๆ ปุงๆ ยาวๆ แน่เนาะพี่น้องเนาะ ก็จะเป็นตัวนี้นะครับ สายอ้วนๆ ตัวนี้นะครับ ก็สายใหญ่มาตรฐานทั่วไปนะครับ แต่มันจะมีความนิ่มเด้พี่น้อง ถ้าจับเบิ่งมันจะมีความนิ่มนะครับ นิ่มกว่าสายตลาดตามเกรดต่ำๆ นะครับ ตามเกรดที่รองลงมา บ่แม่นเกรดต่ำๆ เนาะ เกรดรองลงมา ราคากะซอบลงมานะครับ ตัวนี้ราคามันขยับขึ้นนะครับ เกรดหรือว่าคุณภาพของมันนะฮะ มันก็สูงขึ้นนะครับ มาพร้อมกับหัวแจ็คนะครับ แจ็คลีดนะฮะ XLR หัวท้ายนะครับ ตัวผู้ฝั่งหนึ่ง แล้วก็ตัวเมียอีกฝั่งหนึ่งนะครับ ความยาวอยู่ที่เส้นละ 1 เมตรนะครับ ตัวนี้สเตจ 22 สีเทาเด้อพี่น้อง สายตัวนี้นะครับ อีกรุ่นหนึ่งก็สิเป็นสายน้อยๆ นะฮะ สายน้อยๆ ก็สิประมาณครึ่งหนึ่งของตัวนี้แหละนะฮะ สายก็สิน้อยลงนะครับ ตัวนี้นะครับ เอาไปอัปเกรดนะฮะ มันจะได้รายละเอียดเสียงที่ดีขึ้นนะครับ เสียงแหลมนี่ ปลายเสียงนี่สิมาเต็มเลยนะครับ เสียงแหลมนะครับ แล้วก็เบส เบสก็สิมาเต็มคือกันนะครับ เอาก็คือ เอาง่ายๆ ก็คือเครื่องรถนี่แหละเนาะ ถ้ารถราคาต่ำๆ มันก็สิแล่นได้อีกประมาณหนึ่ง แต่ถ้ารถดีๆ มันก็สิแล่นคล่องๆ ขึ้นนะครับ ทุกสิ่งทุกอย่างมันก็ เมื่อคุณภาพมันเพิ่มขึ้น ราคามันก็เพิ่มขึ้นเป็นธรรมดาเนาะ ขยับนิดหน่อยนะครับ ตัวนี้อยู่ที่เส้นละ 189 บาทนะครับ มีส่ำนี้แหละพี่น้อง จัดหามาให้พี่น้อง มีคนถามเข้ามาเนาะ ถ้าอยากได้สายที่คุณภาพเพิ่มขึ้นมาอีกนะครับ ก็สิเป็นรุ่นนี้เลยนะครับ รุ่นนี้เลยนะฮะ สเตจ 22 จากซอมเมอร์ แบรนด์เยอรมันนะครับ ตัวนี้เข้าหัวให้เรียบร้อย สายมาตรฐานแน่นอน ลองเอาไปใช้เบิ่งพี่น้อง ราคาขยับขึ้นจากสายรุ่นที่ผมใช้อยู่เป็นประจำอีกบ่กี่สิบบาทนะครับเนาะ เฮาก็สิได้คุณภาพที่เพิ่มขึ้นอีหลีหรือบ่นะครับ ต้องลองเอาไปใช้เองนะพี่น้อง บ่เสียหลาย เพราะราคามันก็บ่ได้สูง แต่ผมว่ากะน่าลองน่าลุ้นนะครับ สำหรับไทยเครื่องเสียงพี่น้อง เครื่องเสียงบ้านๆ เฮานะครับ ก็ลองเบิ่งพี่น้องครับ ลองเบิ่ง มีทั้งเบิด 16 เส้นนะครับ เอาก็แบ่งๆ กันใช้นะครับ ก็แบ่งๆ กันใช้ ผู้ใดที่สนใจนะครับ ก็ทักแชท ทักไลน์ หรือว่าสิโทรกิ้งกังเข้ามาก็ได้นะ หรือว่าสิทักเข้ามาในข้อความของเพจก็ได้นะครับ 189 บาทเด้อพี่น้องเด้อ เอาพบกันเพียงเท่านี้แหละพี่น้อง ฝากสิ่งดีๆ ไว้นำแน่ อย่าลืมกดไลค์ กด Subscribe กดติดตาม กดมักกะโลงกันแน่เด้อพี่น้องเด้อ วันนี้ขอบคุณและสวัสดีครับ